هر که باشد عامل صلوا مدام، آتش دوزخ شود بر وی حرام। হনো উম্মতে দরুদ শরীফ ফরিন্না অইলে আল্লার পয়গম্বর ফরমার যে ইবার জাহান্নামর আগুন হারাম। জাহান্নামর আগুন কি? হারাম। সে হন তো দুনিয়ার এই নিয়ামত, লাইট জ্বলের যে, মাইক চলের যে, এই গাছ-গাছালি ইন বিয়াগিন হার উসিলে ফাই? হার উসিলে ফাই? মুহাম্মাদুর রাসূলুল্লাহ। এই আল্লার পয়গম্বর হক আদায় গইল্লে, তইলে আঁর আমলনামার নিচে দিয়েরে made in Medina seal থাকিবো। বউল্লা সম্পর্ক ভালা থাকিলে অউর বাড়িত কুরো জরাইবো। বউল্লা সম্পর্ক ভালা নাই, অউর বাড়িত হনো দাম নাই। যিবা বউরে ফিডে অউর বাড়িত যায়, ইবার ঘর দরজা খোলের না? ন খোলের। কিয়া? ইতারে মাইয়াফোয়া অনে ফিডিবেন, ইতার বাড়িত কুরো গোস্ত কেনে হাইবেন? তদ্রূপ আল্লার পয়গম্বরর লগে মহব্বতর সম্পর্ক অইলে আল্লায় হইবো যে তুঁই আঁর বান্দা, আল্লায় বান্দা বুলি হইলে আর কিছুর দরকার নাই। ইন বিয়াগিন গরিজ্জে আল্লায় আঁরে বান্দা হইবাল্লাই, আঁরে বান্দা হইলে মালিকে আর কিছুর দরকার নাই। আল্লার পয়গম্বরর সুপারিশ ফাইবাল্লাই, made in Medina seal ফরিবাল্লাই কি হইয়ুম? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ফাইজ্জুম না ইনশাআল্লাহ? এক্কান মিনিট ফইল্লে 100 বার দরুদ শরীফ অইবো, এক্কান মিনিট লা ইলাহা ইল্লাল্লাহ হইলে 100 বার লা ইলাহা ইল্লাল্লাহ অইবো, 1 মিনিট দরুদ শরীফ ফইল্লে দরুদ শরীফ 100 বার অইবো। 100 বার দরুদ শরীফ ফইজ্জি, আল্লার পয়গম্বরে ফরমাজ্জে, একবার হনিকিয়া দরুদ শরীফ ফইজ্জি, জাহানপুরত্তুন আব্দুল্লাহর ফোয়া আব্দুর রহমানে অনর রুম দিয়েরে একবার দরুদ শরীফ ফইজ্জি, ইয়া রাসূলুল্লাহ, হয় যে রহমতর ফেরেশতায় জান্নাতর আল্লাহ রওজে আকদসর মধ্যে আল্লার পয়গম্বররে হঅনর বাদে আল্লার পয়গম্বরে ওই ফেরেশতা ইবারে জোয়াব দে যে, রহমতর ফেরেশতা, আঁর উম্মত ইবাল্লাই, আব্দুল্লাহর ফোয়া আব্দুর রহমানল্লাই একবার দরুদ শরীফর বদলা 10কান রহমতর দোয়া ফোঁছাই দঅ। আঁই ফইজ্জি যে হবার? হবার? একবার। রহমতর ফেরেশতার হানর মধ্যে গেইয়্যে, রহমতর ফেরেশতায় আঁর হতা লই মদিনা গেইয়্যে, মদিনাওয়ালারে খবর হইয়্যে, মদিনাওয়ালা খবর ফাইয়েরে 10কান রহমতর দোয়া দিয়্যে। আল্লার পয়গম্বরে ফরমাজ্জে, রহমতর ফেরেশতা ইবে বাংলাদেশর জমিনর মধ্যে, পাকিস্তানর জমিনর মধ্যে, ইন্ডিয়ার জমিনর মধ্যে ন আইয়্যে। এই ফেরেশতা ইবে দোয়া ইয়ান লইয়েরে লৌহে মাহফুজত যায়, লৌহে মাহফুজত যাইয়েরে আরশওয়ালা খোদারে হয় যে, আয় বারি তাআলা, অনর আব্দুল্লাহর ফোয়া আব্দুর রহমানে, আল্লাহ আলিমুল গায়ব, এতাল্লাই বাংলাদেশ, ইন্ডিয়া যা ফুদ্দর মফরিন হন ন ফরে, আল্লাহ জানে। ইয়া আয় বারি তাআলা, অনর বান্দা আব্দুল্লাহর ফোয়া আব্দুর রহমানে একবার দরুদ শরীফ ফইজ্জি, অনর পয়গম্বররে খবর হইলাম, অনর পয়গম্বরে হইয়্যে যে আঁর উম্মতল্লাই একবার দরুদ শরীফর বদলা 10কান রহমতর দোয়া ফোঁছাই দঅ। আল্লায় দোয়া ইন ফোঁছাইতে ন জানে? জানে ন জানে? ফেরেশতা কিল্লাই হইয়্যে যে সাক্ষী বানার যে আল্লাহ। আল্লাহ কি হয়? ও রহমতর ফেরেশতা, তুঁই সাক্ষী থাকো, আঁর পয়গম্বরে যার উম্মতর দোয়া ফোঁছাইয়্যে, আঁর বান্দা ইবাল্লাই 10কান গুনাহ মাফ গরি দিলাম, 10কান ফজিলত লিখি দিলাম, 10কান মর্তবা বুলন্দ গরি দিলাম। আল্লার ফক্ষত্তুন 10কান, 10কান, 10কান হোয়ান অইয়্যে 30কান, আল্লার পয়গম্বরত্তুন দোয়া হোয়ান 10কান, হোয়ান অইয়্যে 40কান, একবার দরুদ শরীফর বদলা। এই হতা ইন আল্লার পয়গম্বরে আসরর নমাজর বাদে মসজিদে নববীর মধ্যে সাহাবায়ে কেরাম অলর সামনে বয়ান গরে, ও আঁর সাহাবা অল, তোঁয়ারা দরুদ শরীফ ফইল্লে আঁর হাছে খবর যাইবো রহমতর ফেরেশতার মাধ্যমে, তোঁয়ারার নাম ইয়ান লৌহে মাহফুজত যাইবো, আল্লাহ তাআলা খুশি অইয়েরে 30কান দিবো। এই হতা হঅনর বাদে সাহাবা ইবা ইবার মিক্কা চায়, ইবা ওইবার মিক্কা চায়, ইবা ওইবার মিক্কা চায়। আল্লার পয়গম্বরর চেহারা মলিন অই গেইয়্যে, আল্লার পয়গম্বর চেহারা হালা গরি ফেলাইয়্যে, রাগা গেইয়্যে, ওয়াজ বন্ধ। কিয়া? আঁই বয়ান গরির তোঁয়ারার সামনে, তোঁয়ারা আঁর মিক্কা মুতাওয়াজ্জু ন অইয়েরে, তোঁয়ারা একজন আরেকজনর মিক্কা কিল্লাই চঅর? হুজুরর সামনে অইন্য হাম গইল্লে বেয়াদবি ন? হযরতে সালমান ফারসি রাদিয়াল্লাহু তাআলা আনহু ডাইন ফাশত বইস্তো। হুজুররে কি হয়, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরা একজন আরেকজন মিক্কা চাইজ্জি, বেয়াদবিল্লাই ন, অনরে এক্কান হতা হইবাল্লাই। কি হতা? হয় যে আঁই হইজ্জি, আবু বকর হঅনা, আবু বকর হয় যে ওমরে হঅনা, ওমরে হয় যে উসমানে হঅনা, এইল্লা ঠেলাঠেলি গরিজ্জি অনরে হইবাল্লাই। আল্লার পয়গম্বর ওয়াজ বন্ধ গরি দিয়্যে, ওয়াজ বন্ধ গরি দিয়নর বাদে সালমান ফারসি বুড়া আছিল, বুড়ো যে হুজুরে এহতেরাম গইত্তো, সম্মান গইত্তো, মজাক গইত্তো। সালমান ফারসি হয় যে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনত্তুন এক্কান অনুমতি চাইর, আজিয়েত্তুন নমাজ ফইত্তাম ন, কোরআন ফইত্তাম ন, হজ গইত্তাম ন, জাকাত দিতাম ন, রোজা রাইত্তাম ন, জিকির গইত্তাম ন, হনো কিছু গইত্তাম ন। অনে এক্কানা অনুমতি দন না, এক্কান আমল গইত্তাম। আমল ইয়েন কি? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লার পয়গম্বরর চেহারা সাদা অই গেইয়ে, যিয়েন পেরেশান আছিল ইয়েন গেইয়ে গই। এবার হাঁসিয়ারে হয় যে, ও সালমান ফারসি, কিয়া? ইয়েন কিল্লাই গইত্তা, আল্লার ফরজ বিধান কিল্লাই বাদ দিতা? ইয়া রাসূলুল্লাহ, আঁর নাম্মান অনে দুনিয়াত্তুন যনর বাদে রওজে আকদসর মইধ্যে অনর সাম্মে যাইবো, যাইবো যে যেইল্লে তেইল্লে মাইনষর দি ন, রহমতর ফেরেস্তার মাধ্যমে যাইবো। রহমতর ফেরেস্তা ইবে দুনিয়ার জমিনত থাইকতো ন, যাইবো যে আরশর মইধ্যে, আরশওয়ালা খোদার কাছে রহমতর ফেরেস্তা আঁর নাম ফোঁছাইবো। আল্লাহ পাক সুবহানাহু ওয়া তাআলা বদলা দিবো 30 খান, অনে দোয়া দিবেন 10 খান। আঁরাত্তে মনে হঅর যে অনর কাছে আঁরার নাম্মান যাই যাইয়েরে জিন্দা থাকক। আল্লার পয়গম্বর হাঁসিয়েরে কি হয়? ও সালমান ফারসি, কিয়ামতর ময়দানত হনো নবী পয়গম্বরর সদ্দারি মাতবরি ন চলিবো। কিয়া? আঁই শুধু রসুলুল্লাহ ন, আঁই হাবিবুল্লাহ। আঁই শুধু রসুলুল্লাহ ন, আঁই হাবিবুল্লাহ, আল্লার দোস্ত। আঁই হন বাদে কিয়ামতর ফয়সালা শুরু অইতো ন। আঁর লয় আল্লার লয় রহমতর ইত্তেসাল যেঁত্তে অইবো, আঁর আশেক অলল্লাই, দরুদ ফরইন্না অলল্লাই জন্নতর মইধ্যে বিল্ডিং তৈয়ার অইবো। এতাল্লাই ফত্যেক দিন এক্কান মিনিট, আসরর নমাজ ফরি ফাইল্লে ভালা, যে হনো সমর মইধ্যে এক্কান মিনিট বাইর গরি কি হইবেন? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ফাইজ্জুম না ইনশাআল্লাহ? ফাইজ্জুম না ইনশাআল্লাহ? ভালা হাম যিইন আছে, ইন নিজর উদ্যোগে, নিজর ইচ্ছে গরি ন ফারে, যদি আল্লায় ন গরায়। যেতাক্কিন ভালা হাম আছে, যদি আল্লায় ভালা হাম গরিবার সুযোগ দিয়ে যায়, আল্লায় তৌফিক দিয়ে যায়, ফত্যেক্কান হাম গরিয়েরে আল্লার কাছে হতান হইয়ুম, আল্লাহ, অনে তৌফিক দিয়ুন, অনে সুযোগ দিয়ুন, অনে গরাইয়ুন যে আঁই গরিত ফাইজ্জি, হতান যে দিলত বুঝি তাই, মানুষ ইবা অইয়্যে যে শুকর গুজার বান্দা, ইবা আল্লার কাছে শুকর গরে। শুকর গইল্লে আল্লাহ তাআলা নিয়ামতরে বাড়াই দে। এতাল্লাই আল্লায় যদি ভালা হাম গরিবাল্লাই তৌফিক দে, যদি নিজে গরিত ফারি যায়, যদি শুকর গুজ্জি যায়, আল্লার রহমতে আরেক্কান ভালা হাম গরিবাল্লাই, আরেক্কান নেক হাম গরিবাল্লাই আল্লার রহমত জামিন হয়, আল্লার রহমতে গরিবার ব্যবস্থা গরি দে। এতাল্লাই চেষ্টা গইজ্জুম, ভালা যেতাক্কিন আছে বেয়াগিন ধইজ্জুম, হারাপ যেতাক্কিন আছে, মন্দ যেতাক্কিন আছে বেয়াগিন ছাইজ্জুম। এই ছাড়ন আর ধরন দুনো জিনিসর নাম, দুইয়ান জিনিসর নাম ইমান। ছাইজ্জুম কি, ধইজ্জুম কি? ছাইজ্জুম যে দুনিয়ার যেতাক্কিন আছে, ইন বেয়াগিন ছাইজ্জুম। ধইজ্জুম কি? আসল মালিক যিবা, এই আসল মালিক ইবারে ধইজ্জুম। ছাড়ন আর ধরন দুই জিনিসর নাম ইমান। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা মানে ছাইল্লাম, ইল্লাল্লাহ মানে ধইল্লাম। আলা ছাড়নি ইয়ান, ধরনি ইয়ান হন রাস্তা, হন তরিকে, হার মাধ্যমে কেনে ফাইয়ুম? এই ধরিবাল্লাই, শিখিবাল্লাই উগ্গা মুআল্লিম লাগিবো। মুআল্লিম ইবার নাম অইয়্যে যে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতাল্লাই ধরন আর ছাড়ন দুই জিনিসর নাম ইমান। ছাড়িবাল্লাই একজন ওস্তাদ লাগিবো, ধরিবাল্লাই একজন ওস্তাদ লাগিবো। এই ওস্তাদ ইবার নাম মুআল্লিম, মুআল্লিম ইবার নাম অইয়্যে যে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দুনিয়ার হায়াত ইয়ান আঁরা বেয়াগুন আইস্যি আবার যাইয়ুম, ইয়ান বেয়াগুনত্তে বিশ্বাস আছে। এক্কান বরফ ফ্রিজত্তুন বাইর গইল্লে, যেইল্লে বরফ ইয়ান যেতক্কন ফ্রিজত আছিল, এতক্কন ফানি জইম্মে। যেঁত্তে ফ্রিজত্তুন বাআরে নেলাইয়েরে হনো হাজত নিবাল্লাই, ব্যবহার গরিবাল্লাই বাইর গরে, বরফ ইয়ানত্তুন উগ্গা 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 ফোডা ফইত্তে থাকে। এহন বরফ ইয়ান ন বারের, হমের যে। বরফ বাইর অনর ফরদিয়েরে কি বরফ ইয়ান বারে যে না হমে যে? হমে যে, ইয়ান ন বারে। যেতক্কন ফ্রিজর ভিতরে আছিল, এতক্কন ইয়ান ন হমে, বাইজ্জে। আঁরার জিন্দেগি ইয়ান এরকম। আঁরা বেয়াগ্গুনর জিন্দেগি ফ্রিজর বরফর মতো। যেইল্লে সাল্লাজাত্তুন ভিতরে থাকিলি, তহন বরফ ইয়ান টাইট অয়, ফানি ইয়ান দর অয়। যহন বরফ বাআরে নেলাই বেবহার গইত্তো চায়, তহন আস্তে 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 ইয়ান গইলতে থাকে। আঁরা যতদিন মার ফেডত আছিলাম, ততদিন এক সমত গোস্ত অই, চামড়া অই, হাড্ডি অই, লড়াচড়া আইস্যি, জান আইস্যি, দুনিয়াত আইস্যি। যতক্ষণ মার ফেডত থাকি, এতক্ষণ জইমতে আছি, এতক্ষণ বইনতে আছি। যহন দুনিয়ার হায়াতত চলি আইস্যি, এহন মা হঅর যে ফোয়া ইবা আঁডিবো হঁত্তে। দুধ ছাইজ্জি, আঁডের, দাদা দাদি হঅর যে হতাবাত্তা হইবো হঁত্তে, আঁর ফোয়ারে এক্কানা বাজারত লই যাইয়ুম হঁত্তে। 6 বছর 7 বছর অইয়্যে, মা বাফে হঅর যে ফরাত দিয়ুম, মাদ্রাসাত যাইবো কেনে, ইস্কুলত যাইবো কেনে। যেঁত্তে 10 বছইজ্জা, 11 বছইজ্জা অইয়্যে, এহন বেয়াগ্গুনে হঅর যে হঁত্তে বড় অইবো এই ফোয়া, হঁত্তে ঘর চালাইবো, হঁত্তে আঁর ফোয়া মানুষ অইবো, এই ফিকির। আইচ্ছা, মা, বাফ, চাচা, জেডা বা দাদা, দাদি যারা ঘরত থাকে, ইতারা বেয়াগ্গুন ফোয়া ইবা অনর ফরত্তি হালি কি গইত্তো চার যে? বড় গরিবাল্লাই চার যে। ইবা ন আঁডের কা, আঁডিলে ইবা বাজারত যাইবো, যইন্না হা ন অর, বাজারত যইন্না অইলে ইবা বড় হা ন অর, বড় অইলে ইবা 10 জনর লই মিলিয়েরে ন চলের কা। তইলে ইন বেয়াগ্গিন, বেয়াগ্গুনে কি চার? ইবা বড় অন চার যে ন, ইবা হালি বড় অন। আল্লাহ যেঁত্তে বড় অইয়্যে, বিয়া শাদি গইজ্জে, ফোয়া উগ্গা দুয়া অইয়্যে বা বিয়া শাদি গরনর ফরে দিয়েরে ইবা এহন বেয়াগ্গুনর মহব্বতত নাই, কিয়ল্লা আফন অইয়্যে, কিয়ল্লা এক্কানা ফর অইয়্যে। এহন ইবাত্তে গঅত জ্বর উইট্টে। গঅত জ্বর ইয়ান ন যার, 2-4-10 দিন অই গেইয়্যে। বউ আইন্যে যে নোয়া, ইবা হয় যে, আল্লাহ জামাই ইবার হায়াত কেনে দিবো, আল্লাহ হায়াত ন দিলে কেন গইজ্জুম। মা হয় যে, অ ফুত, তাড়াতাড়ি অষুধর অষুধ হাছ না, ভালা হা ন অর। অ ফুত, আল্লাহ তোরে শেফা দক, আল্লাহ তোরে হায়াত দক। বাফে হয় যে, অ ফুত, আল্লাহ হায়াত দক, অষুধ ডাক্তার আরেগ্গুয়া বদলা। ইয়া বেয়াগ্গুনে হায়াত দিয়ক হঅর যে কিল্লাই? এহন বেয়াগ্গুনত্তে কি বুঝত আইস্যি? ইবা বড় অই গেইয়্যে, এহন আস্তে আস্তে হবর হাছাইয়্যে। তার মানে গঅত জ্বর ইয়ান হবরর ঠিকানা। এইল্লা ন? ফত্যেক জনল্লাই এরহম। আইচ্ছা, বেয়াগ্গুনে হঅর যে ইবা বড়। তো বড় গইলে বড় ইয়ান অইতে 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 ন না, 30 বছর বয়স ফইজ্জন্ত ফোঁইছ্যে যে। তো এহন তো বেয়াগ্গুন খুশিত থাকন আছিল। মানে আঁরা বেয়াগ্গুনে চাই যে ইবা বড় অন, ইবা এহন কি? বড় অইয়্যে। তো এহন বেয়াগ্গুনে আবার কি হয়? ফোয়া ইবারে শিকাই দে, অ ফুত, হঅ, আল্লাহ আঁর বাফরে হায়াত দঅ। মগরিবর সময় দিয়েরে নমাজর ফরে দিয়ে যে হনো সমত বেয়াগ্গুনে হায়াত তোয়ায়। বুড়া অইয়্যে ইবার হায়াত তোয়ায়, অসুখ অইয়্যে ইবার হায়াত তোয়ায়। তো যদি বড় অন বেয়াগ্গুনে চাই যয়, এহন খুশি তহন ন আছিল বেয়াগ্গুন? এই হতা কি বুঝা যায়? আঁরা বেয়াগ্গুন দুধ হোয়াইন্যা অই, দুধ হোয়াইন্যাত্তুন আঁরা আঁডইন্যা অই, আঁডইন্যাত্তুন ইস্কুলত যইন্যা অই, ইস্কুলত যইন্যাত্তুন বাজারত যইন্যা অই, বাজারত যইন্যাত্তুন ফইসা হামাইন্যা অই, ফইসা হামাইন্যাত্তুন বিয়া শাদিত গেই, বিয়া শাদিত্তুন উপযুক্ত জাগাত যিয়ান গরন ফরে দুনিয়াদারি ইয়ান গরইন্যা অই। যদি ইন বেয়াগ্গিন আঁরা বুঝি যে কেন বড় অইর, আসলে আঁরা বড় অইর না গুরা অইজ্জি? আঁরা বেয়াগ্গুন হবরর মিক্কা যাইজ্জি, হবরর হাছা অইজ্জি। ইয়ানত হনো সন্দেহ নাই। নইলে বড় অনর ফরদি বেয়াগ্গুনে ডরার কা, হায়াত কা খুঁজির। ইয়ানই প্রমাণ, আঁরার যিয়ান দিন যার, ইয়ান আঁরার বরফ গলের, ইয়ান আঁরা সাম্মর মিক্কা যার, তার মানে আঁরা হবরর উজু যাইর। দুনিয়ার গতি ইবা এরহম, আঁরা বেয়াগ্গুনর গতি, আগর মুরুব্বি অলর গতি যিক্কা, আঁরার গতি ইক্কা। আঁরা যদি হনিক্কা চাই, আঁরা বড় অইয়্যুম ঠিক, বেয়াগ্গিন গইজ্জুম ঠিক, হবরর উজু ন যাই ফাইজ্জুম। হনিক্কার দ্বারা সম্ভব অইবো না? হনিক্কার দ্বারা সম্ভব অইতো ন। বরঞ্চ যারা আল্লারে ন মানে, একত্ববাদ বিশ্বাস ন গরে, তৌহিদর উঅর নাই, ইতারাও মঅতর ব্যাপারে ফরিফূর্ণ ঈমান। মঅতর ব্যাপারে ফরিফূর্ণ ঈমান, ইতারাল্লা কি নাই? এই মঅতর ব্যাপারে হনো ধরনর ফেরেশানি নাই। ইতারা কি হয়? মানুষ মরণশীল। মরিবো যে ইয়ান বেয়াগ্গুন নিশ্চিত। দুনিয়াত আইয়নর ব্যাপারে সন্দেহ গরে, কিন্তু মরণর ব্যাপারে হনিক্কার কি নাই? দ্বিমত নাই, ইয়ানর মধ্যে ফরিফূর্ণ ঈমান। আলাইয়ুন মরণ যেত্তে ফরিবো, আঁরা বেয়াগ্গুনে এ কথা বিশ্বাস গরি না? কবরত যনর বাদে দিয়েরে আঁরা বেয়াগ্গুনর এক্কান সোয়াল জোয়াব অইবো। শুধু উগ্গা ন, তিন্নো প্রশ্নর উত্তর দিয়ন ফরিবো। সন্দেহ আছে না হনিকিয়ার? আঁরা বেগ্গুন আমানতু বিল্লাহ কই যে, ওয়াল ইয়াউমিল আখিরি কদরিহি খাইরিহি শাররিহি মিনাল্লাহ, বেগ্গুন কইয়্যি ন, আবার কবরত্তুন উইট্টুম, আবার কিয়ামতর মাঠত থিয়াইয়ুম, ইয়ান বেগ্গুন কইয়্যি ন। তইলে বুঝা দে ইয়ান, ইয়ানে আঁরার ইমান, ইয়ানর মধ্যে বেগ্গুনর বিশ্বাস আছে, আছে না নাই? বেগ্গুনর বিশ্বাস আছে না? কবরত থাইক্কুম হতদিন? সর্বশেষ যিবা কবরত যাইবো, লা ইলাহা ইল্লাল্লাহ কইন্যে, 40,000 বছর কবরত থাকি। ইয়ার ফরে আরো 30,000 বছর আছে, ফুলসিরাত যন, ফারন, ফাড়ি দন, ফোঁছন, 30,000 বছর। ইয়ান তো বেয়াগ্গুনর এক সমান। বাকি কবরত যনর বাদে আঁরাত্তে সোয়ালর উত্তর দিয়ন ফরিবো। উগ্গা দিলে অইতো ন, একে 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 হইবো। হইবো। দুনিয়াত সোয়াল আউট অইলে, প্রশ্ন আউট অইলে, মাদ্রাসা ইয়ান, স্কুল ইয়ান, শিক্ষা বোর্ড ইয়ান বা কলেজ ইয়ান অসম্মানিত অয়, ছোড অয়, তারারে খেয়ানত গরে বুলি হয়, খায়েন ডাকে। ইতারা টিচারে, ইতারা ছাত্ররে কি কই দিয়ে? প্রশ্ন আগে কই দিয়ে, আগর দিনে হোয়াটসঅ্যাপত ফাইলে ফজরর 10টায় ফরীক্ষা। এইল্লে বউত অসম্মানী অই জানো? আচ্ছা, 1500 বছর আগে দিয়েরে প্রশ্ন আউট অইয়ে নে ন অয় আঁরার কবররগুন? অইয়ে নে ন অয়? কবরর প্রশ্ন ন জানি না, মান রাব্বুকা, মান দীনুকা, মান হাজার রাজুলুল্লাযী বুইসা ফীকুম। আঁরা বেগ্গুন ন জানি? প্রশ্ন আউট অইয়ে ঠিক। আঁরা 80 বছর, 70 বছর, 100 বছর, যার হায়াত যেদ্দুর আছে, তিন্নো সোয়ালর উত্তর কি ফরিফুর্ণ লই যাইত ফাইজ্যি বুলি মনে গরিত ফারির নে? ফারির নে? ন ফারির। তইলে প্রশ্ন আউট অইলে সোজা অয় যে এন প্রশ্ন ইউন ন। প্রশ্ন যিউন আউট অইলে সোজা অয় ফজরর 10টা বাজে, সোয়াল ইউন এতিনুও ন। অথচ সোয়াল যিউন আউট অর ইউন বেয়াগ্গুন তিন ফাতা, তিন ফিষ্টে, এক ফিষ্টে, দুই ফিষ্টে। আর যিউন আউট অইয়ে 1500 বছর শিখিয়েরে ফরিফুর্ণতা লই যাই ন ফারির উত্তর তিন লাইন, অথবা তিনুয়া লেইখতে এক লাইন। তিনুয়া সোয়াল লেইখতে ক লাইন? এক লাইন। এই তিনুয়া সোয়াল উত্তর লই গেলি আঁর অনর ফরিফুর্ণ আখেরত, কবর, হাশর, ফুলসেরাত, ময়দানে মাহশর, জন্নতর ফাইসালা বা আল্লাহ মাফ গরক জাহান্নামর ফাইসালা, বেয়াগ্গিন সহজ। যদি হউয়ো প্রশ্নর উত্তর লই গেইয়ে যন, হউয়ো, এডে আর হনো প্রশ্ন আছে বুলি কেউ হইয়ে নে ফইয্যন্ত? নাই। তিন্নো একবারে ছোড। উত্তরও কি? এক লাইন অথবা তিন লাইনে ধরন বা এক লাইন। এই তিনুয়া অক্ষরর উত্তর তিন অক্ষরে দিলে অ বুঝিয়েন 80 বছর, 70 বছর, 60 বছর বা আল্লাহ 100 বছর দিলে 100 বছর, এহন এক্কানা হম ফাজ্জে রে হায়াত। এই 100 বছরত হনিকিয়ায় ফরিফুর্ণতা লই যাইত ন ফারি। শুধু ন ফারি যে ন, আল্লাহর পয়গম্বর আবার আঁরারে শিখাই দের। আল্লাহর পয়গম্বর আঁরারে হয় যে, "ও উম্মত, আল্লাহর হাছে এই দোয়ান গরো।" কি? আল্লাহুম্মা হাসিবনি হিসাবান ইয়াসিরা। আল্লাহুম্মা হাসিবনি হিসাবান ইয়াসিরা। আল্লাহুম্মা হাসিবনি হিসাবান ইয়াসিরা। আল্লাহ আঁর হিসাবফান কি গরি দন? আল্লাহ আঁর হিসাবফান কি গরি দন? সহজ গরি দন। যদি আল্লাহর পয়গম্বর আল্লাহর হাছে সহজ গইত্তে হই যায়, তইলে বুঝা যায় যে অক্ষর তিন্নো, উত্তর বউত কঠিন, উত্তর বউত কঠিন। এই উত্তরর ভিতরে 70-80 বছরর আঁর বেয়াগ্গিনর মগজ এই তিন অক্ষরর ভিতর গল্লই। এই তিন অক্ষর উত্তর, প্রশ্ন অইবার তিন অক্ষরওয়ালা উত্তর ইন দিবাল্লাই দুনিয়ার হায়াতর মইধ্যে এরে কি লইয়েরে হায়াত ইয়ান হাডাইয়ুম, কেন গইজ্জুম? এক্কান জিনিস। এই এক্কান জিনিস অইয়ে যে তিনুয়া প্রশ্নর উত্তর আঁই লইবাল্লাই আল্লাহর ডর যিয়ানরে হয়, আল্লাহর ভয় যিয়ানরে হয়, ইয়ান লইয়েরে দিলর মইধ্যে বোয়াইয়েরে আঁর 80 বছরর জিন্দেগি লই যাইত ফাইল্লে আঁর তিনুয়া প্রশ্নর উত্তর সহজ। যদি আল্লাহর ডর ইয়ান আঁর কলবত ন গল্লই যায়, তইলে তিনুয়া প্রশ্নর উত্তর 40,000 বছরও সম্ভব অইতো নু। কিয়া? আঁই দুনিয়ার 70 বছরর জিন্দেগির লগে কি ন গল্লাই যে? আল্লাহর ডর ন গল্লাই যে হতাল্লাই। আল্লাহর পয়গম্বরে ডরার, উম্মতরে শিখাই দের। আল্লাহ আঁর হিসাবফান কি গরি দন? সহজ গরি দন। পটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাই, মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহি, একবারে বুড়ো অলি, তারা চিনি বুঝে, ইয়ারগুনে চিনতো। আঁর দাদি রহমতুল্লাহ আলাইহির ফীর আছিল, পটিয়া মাদ্রাসার বানি আছিল। হুজুরে আল্লাহর দরবারত বলে গুজরি গুজরি হাঁদের। আল্লাহরে, অনে বলে জঅনর বাদে হিসাব লইবেন। হিসাব লঅনর বাদে দিয়েরে সিরাতে মুস্তাকিমত আছিলাম না এক্কে এক্কে গেই, ইন বিয়াগ্গিন ফসল লইবেন। আবার ও যে দিনত্তুন মওতর বিছান ফইজ্জন্ত কেন গইজ্জি ন গরি, ইন বলে এক্কান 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 বিয়াগ্গিন আঁত্তে লেখি দিয়ন ফরিবো। আল্লাহ, কি হইলেন? এই ডর ইয়ান লইয়েরে তো দুনিয়ার জিন্দেগি গরি ন ফারির, বড় ডর লাগের। এই ডরে তো বিয়াগ্গিন পেরেশানি লাহাই গেইয়ে। তে আল্লাহর হাছে দোয়া গরের, আল্লাহ, আঁরে এক্কানা হিসাব সহজ অয় যে, অনে হিসাব লঅন ছাড়া ফার গরাই দন যে, যেগুল্লা হন যে, এইল্লা গরি এক্কানা আঁর দুনিয়ার হায়াত্তান চলন না। سپردم به تو مایهٔ خویش را، تو دانی حساب و کم و بیش را. سپردم به تو مایهٔ خویش را، تو دانی حساب و کم و بیش را. আল্লাহর দরবারত বলে হয় যে, খোদা, আঁরে হিসাব লইলি, আঁই আজিজুল হক সাম্মে যাই হিসাব দিত ফাইত্তাম ন। আল্লাহ, আঁই দুনিয়াত থাকতে আঁরে অনর হাতত সোপর্দ গইল্লাম, আঁরে এক্কানা গুছি লন, হিসাব কিতাব হঅর যে কিয়ামতর মাঠত লেখন ফরিবো হঅর যে, এক্কান এক্কান হঅন ফরিবো হঅর যে, আল্লাহ, অনর সাম্মে আঁই লেখিত ফাইত্তাম ন, ইন হইত ফাইত্তাম ন। আঁর হিসাববান অনে এক্কানা গরি দন, আঁরে এক্কানা এইভাবে চলাইয়েরে জঅনর লগে এক্কানা ফার গরাই দিয়ুন। বিকল্প হনো রাস্তা আঁর দ্বারা অনর সাম্মে যাইয়েরে আর সম্ভব অইতো ন। মানুষ হন্নু ন হঅর যে, যারা জিন্দেগিত গুনাহ তো দূরর হতা, হনো ধরনর মাথাত হনোদিন ফিকির ন আইয়ে। যারা আখেরাত লই, আল্লাহরে লইয়েরে চিন্তা ভাবনা লইয়েরে হায়াত কাটাইয়ে মানুষ ইবা। তইলে আঁরাত্তে কেন গরম ফরিবো ফান লাগের? এতাল্লাই ইতারা নিজরে সোপর্দ গইজ্জিল। আল্লাহর ডর ইয়ান গল্লাইয়েরে হিসাব যেন সহজ অয়। এই ডর ইয়ানর জিন্দেগি যদি আঁরার ভিতর গল্লাই যায়, তখন 70 বছর জিন্দেগি ইয়ানও কামিয়াব, জঅনর বাদে যিয়ান সুয়াল জোয়াব গরন ফরিবো ইয়ানও কামিয়াব। কবর ইবা হইল্যা, قال رسول الله صلى الله عليه وسلم: القبر روضة من رياض الجنة أو حفرة من حفر النار. আল্লাহর পয়গম্বর ফরমাদ্দে, কবর ইবা হয়তো জন্নতর টুকরা অইবো, নিয়ামতর বাগান অইবো। আর যদি জন্নতর নিয়ামতর বাগান ন অই যায়, হয়তো সাপ বিচ্ছুর গর্ত অইবো। আলা ফায়সালা যদি নিয়ামতর বাগান অই গিয়ে যায়, তইলে যেতদিন কিয়ামত ন অইবো ন অক, আঁর হনো আপত্তি নাই। কিয়া? ডাইন মিক্কে ফিজ্জি, ফশ্চিম মিক্কে ফিরে দি। وأفرشوه من الجنة وألبسوه من الجنة وافتحوا له بابا إلى الجنة. কি হয়? গুরা ফোয়া আইয়েরে কবরর মইধ্যে ইবারে হঅর। কি হয়? ও চাচা, ও চাচা, ও দাদা, ভাইফুতরে দেইত্তে চাচা ডাকের, নাতি উগ্গুয়ারে দেইত্তে দাদা ডাকের, ডাকি দি। হঅ, সবর গরো, সবর গরো, সবর গরো। আঁই দুই এক্কানা শুইলাম যে, ঘুম ধরি গিয়ে যে নামাজ শেষ অই গিয়ে। এক্কানা সবর গরো, আঁই আসর নামাজটান ফরি লই চাইর রাকাত। তোঁয়ার লয় হতা হইয়ুম, তোঁয়ার লয় হতা হইয়ুম। তো কিল্লাই? উজু বানাইবাল্লাই, আসরর নামাজ ফরিবাল্লাই, বেল্টু ফিজার ফান ফান লাগের। আলা, উডিবাল্লাই চাইলে কি উডিত ফারিবো না? উডিবাল্লাই চাইলে কি উডিত ফারিবো না? তো আলা নাতি অথবা ভাইফুত যিবারে দেইত্তে বাড়ির মইধ্যে ফারাইল্যা ভাইফুত বা আফন ভাইফুত বা নাতি, গুরা ফোয়া যিবাল্লা আদর সোহাগ গইত্তো ইবা। ইবা হয় যে, "ও চাচা, ও চাচা, বা ড বা, ড বা, দাদা, দাদা।" অনে উইট্টে চাইলে উডিত ফাইত্তান ন তো। হয় যে মজাক ন গইজ্জো, তোঁয়ার লয় দুষ্টামি ফত্তিন গরি যিন, হালি এক্কিনি ফরে গইজ্জুম, আঁই চাইর রাকাত নামাজ ফরি লই। হয় যে অনত্তে আঁর হতা বিশ্বাস ন অর, হয় ডাইন মিক্কে চঅন মাডি। বাম মিক্কে চঅন কি? মেডি। নিচুর মিক্কে চঅন, বালুশ চঅন, হঅর চঅন। অনর শার্ট গত দিতেন যিবা, এডে নাই। অনত্তে এইল্যা শার্ট নাই তো, অনত্তে এইল্যা কোট নাই তো, অনত্তে এইল্যা গঞ্জি নাই তো, ইন বেগ্গিন সাদা, ইন খোলা। উদ্দি চঅন না, উডিবাল্লাই বাড়ি হাইবান, ইবা তো সাডার। এই ডাইনে বামে মেডি দেহনর ফোঁয়ারে বলে দুনিয়ার জিন্দেগিত এন এক্কান মামলা ঘটিবো যে আখেরাতত ইবার এন এক্কান গুজরি হাঁদি উডিবো যে, ইবার উগ্গুয়া এন আওয়াজ অইবো যে, তারিখত লেখের যে যদি দুনিয়ার আওয়াজ ইবা, দুনিয়ার মাইনষে কবরর উঅরে আওয়াজ আল্লায় ফুনাইতো, দুনিয়ার হনো মানুষ আর জিন্দেগির হায়াত, দুনিয়ার জিন্দেগির হায়াতর বছর যিন গরে ইন গুজরি ন ফাইত্তো। এইল্যা কঠিন, এইল্যা কষ্টর আওয়াজ। আলা, ইবা চোগুর ফানি দেখি, মানুষ ইবা তো দুই সুরতর হনো এক সুরত, অয় জন্নতি নয় কি জাহান্নামি। আল্লাহ জন্নতি অইলে ইবারে খুশি গরের। অনত্তে পেরেশান অনর কিছু নাই, আঁরা আছি। এই চন, ফেরেস্তা ইন্দি আছে, ইন্দি আছে, ইন্দি আছে, ইন্দি আছে, আঁরা চারিজন আছি। অনল্লা আঁরা এক্কিনি হতা হইয়ুম নি, হতা হঅনর বাদে দি অনরে বেয়াগ্গিনর রাস্তা আঁরা গরি দির। আল্লাহ হঅর, আঁসি আঁসি হঅর, জন্নতি এতাল্লাই। অনর পরওয়ারদেগার অথবা অনর মালিক, অনর রব হন? ইবা তো নমাজি বান্দা। ইবা কি হঅ? রব্বি আল্লাহ। আঁর মালিক হন? আল্লাহ রি। অনর দিন কি? দীনি আল ইসলাম। মান হাজার রাজুলুল্লাযী বুইসা ফীকুম। মানুষ ইবা দেখিলি চিনন নি হন? দুনিয়ার মানুষ ইবা যেতে দরুদ শরীফ ফইত্তো, সুন্নত ফইত্তো, তাহাজ্জুদ ফইত্তো, নমাজর আগে যাইয়েরে মসজিদত বই তসবিহ তাহলিল ফইত্তো, মসজিদত্তুন বাইর অইবার আগে কোরআন তেলাওয়াত গইত্তো, নমাজ ফরি ঘরত যার যে তসবিহ ফরি ফরিয়েরে সুন্নত মতে ঘরত যার, সুন্নত মতে মসজিদত্তুন বাইর অর, সুন্নত মতে মসজিদ বাথরুমত গল্লর, ঘরত গল্লইতে সালাম দের, বাইর অইতে সালাম দের। এই মানুষ ইবা যেত্তে বলে আল্লাহর পয়গম্বরর চেহারা দেখিবো, আল্লাহর পয়গম্বরর চেহারা দেখনর ফোয়ারা ফোয়ারা দিলে সাক্ষী দিবো যে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এনে হতা এন হঅন শেষ। জন্নতর বিছান, জন্নতর বিছান কবরর মইধ্যে বিছাই দিবো। এক্কান দরজা হাডি দিবো, অনল্লাই হনো অসুবিধা নাই, অনল্লাই হনো পেরেশানি নাই। আঁরা বেয়াগ্গুনে অনল্লাই গল্ফ গইজ্জুম, খোশ গল্ফ, মহব্বতর গল্ফ গইজ্জুম, নিয়ামতর গল্ফ গইজ্জুম, মজাক গইজ্জুম। অনে ডাইন মিক্কে চঅন না, এই ডাইন মিক্কে নিয়ামত বেয়াগ্গিন, জন্নতর বেয়াগ্গিন অনে চাইতে থাকন। আল্লা তাখাফু ওয়ালা তাহজানু ওয়া আবশিরু বিল জান্নাতিল্লাতী কুনতুম তুআদুন। এই মানুষ ইবা নাজে নিয়ামত বেয়াগ্গিন চাইতে থাকিবো। দুনিয়ার হায়াতর মইধ্যে, দুনিয়ার নাজে নিয়ামত, বিয়ে বাড়ি যেরকম গুরা ফোয়াল্লাই খুশির জিনিস অয়, কবর ইবা কেয়ামত ফইজ্জন্তল্লাই জন্নতর নাজে নিয়ামত বেয়াগ্গিন চাইতে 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 কবরর হায়াত হাডিবো। ওয়া আফরিশুহু মিনাল জান্নাহ, ওয়া আলবিসুহু মিনাল জান্নাহ, ওয়াফতাহু লাহু বাবান ইলাল জান্নাহ। এই জন্নতর নাজ নিয়ামত ইন বেয়াগ্গিন ইবা চাইবো, কিল্লাই? ইবাল্লাই এহন কবর ইবা জন্নতর বাগান অইয়ে। অইয়ে না নয়? ইবা কবরত থাকে জন্নতর নিয়ামত চাই চাই হায়াত হাডাইবো। নইলে, আও হুফরাতিম মিন হুফারিন নার। যদি জন্নতর বাগান ন অই যায়, মান রব্বুকা হইলেও কিছু খেয়াল অইতো নু, মান দীনুকা হইলেও কিছু খেয়াল অইতো নু। হুজুররে দেখিলেও চিনতো নু, ইবা হুজুররে দেখিলে চিনিবো হত্তুন, দুনিয়াত থাকতে ইবা হুজুরর লগে হনো মামলা ন গরে। আলা আজাব গজবর ঘর অইবো। আচ্ছা, আজাব গজবর ঘর যিবাল্লাই অইয়ে, নাউজুবিল্লাহ, আল্লাহ ফানা দক আঁরা বেয়াগ্গুনরে। ইবাল্লাই কিয়ামতর অপেক্ষা গরন ফরিবো নাকি আজাব ফাইবাল্লাই? কিয়া? কিয়া? ইবার কিয়ামত তো হডে শুরু অইয়ে? ইয়ো শুরু অইয়ে। এতাল্লাই দুনিয়ার জিন্দেগি সফলকাম অইবাল্লাই দুনিয়ার হায়াতর মইধ্যে এক্কান জিনিস লাগিবো, ইয়ান অইয়ে যে খোদার ডর। রাবিয়া বসরি উগ্গা মাইয়াফোয়া আছিল। মাইয়াফোয়া ইবা বলে আতর মইধ্যে এক্কান অউনর টুরো লইয়ে। অউনর টুরো এক্কান আতত লই আত ইয়ান ফুরি যারগই। আর এক্কানর মইধ্যে এক্কান বরফর টুরো লইয়ে, বরফর টুরো দুনুয়ান লই লইয়েরে বলে রাস্তায় রাস্তায় ঘুরে। আঁর জাজি রহমতুল্লাহ আলাইহি হইতো হতা ইয়ান। তে এবার দোয়ানর সামনে গিয়ে বলে সদর ধইজ্জে। কিরে রাবিয়া, তুই তো নেককার মাইয়াফোয়া, তোর হনো রেকর্ড তো নাই, এইল্লা অউনে যে বরফ লইয়েরে ঘুরর যে কিল্লাই? তো রাবিয়া কি হয়? হয় যে আঁই আগুন লইছি, জন্নতর মইধ্যে আগুনর টুরো ইয়ান মারিয়েরে জন্নত ইয়ানরে আঁই চাইর জ্বলাই ফেলাইবাল্লাই। বরফ ইয়ান লইছি জাহান্নামর উঅরে দিবাল্লাই, এই বরফে যেন জাহান্নামর আগুনরে ফানি গরি ফেলায়। তে কি হয়? হয় যে আল্লাহর ওয়াদা অইয়ে যে, যদি আমালে সালেহা গইজ্জে যায়, ইবারে ওয়াদা দিয়ে আল্লাহ নিয়ামত হডে দিবো, জন্নত দিবো। যদি ফাফ গইজ্জে যায়, গুনাহ গইজ্জে যায়, শয়তানর হতা মতো চইল্লে যায়, হয় যে ইবারে আল্লাহ ওয়াদা গইজ্জে জাহান্নামত দিবো। তুঁই যদি জন্নতরে জ্বলাই ফেলো, জাহান্নামরে নিবাই দো, আল্লাহর ওয়াদা কেনে রক্ষা অইবো? এবার রাবেয়া বসরি কি হয় হুনো। হয় যে আঁই শেষ রাতিয়ে উঠছিলাম, তাহাজ্জুদ ফইত্তে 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 দুই রাকাত, দুই রাকাত, দুই রাকাত, 20 রাকাত তাহাজ্জুদ ফইজ্জি। তাহাজ্জুদ ফরনর বাদদি এবার মসল্লাত বইয়েরে সূরা ফাতিহা, সূরা ইখলাস ফইজ্জি। মুরুব্বি অলর ইসালে সওয়াব গইল্লাম। এবার তসবিহ আতত লই ফজরর আজানল্লাই অপেক্ষা গরির। ফজরর আজান ফইজ্জন্ত আঁই তসবিহ লইয়েরে হইর, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। এই আল্লাহ আল্লাহ গরি আঁই আল্লাহরে ডাকিবাল্লাই চাইর, আল্লাহরে হইর, খোদা, অনর রহমত ফাইবাল্লাই এই রাইতর অন্ধকারর মইধ্যে আইস্যি, বিয়াগুন বিয়াগুন ঘুমর মইধ্যে বিভোর, আঁই অনরে তোয়াইবাল্লাই বইস্যি, অনর রহমত আঁরে এক্কানা ধরা দঅন। আঁই চাইর যে আঁর কলব ইয়ানর মইধ্যে খোদার ডর গল্লাইয়েরে আল্লাহর আশেক অইবাল্লাই। আঁর ডাইন হাঁদর মইধ্যে শয়তান আইয়েরে হয় যে, রাবিয়া, তুই আল্লাহ আল্লাহ বেশি বেশি গর, তাহাজ্জুদ বেশি বেশি ফর। যদি দুনিয়াত্তুন গেইয়ুত যই, জন্নতর নেয়াজে নিয়ামত ভোগ গরিত ফারিবি। হয় যে আঁই মনরে হইলাম যে, তো আঁই তো আল্লাহল্লাই ন গরির, জন্নত ফাইবাল্লাই ন ইন বিয়াগিন গরির। আঁর মকসদ তো জন্নত ইয়ান ন, আঁর মকসদ হন? লা ইলাহা ইল্লাল্লাহ। বিয়াগিন সাজ্জিজি হারে ধরিবাল্লাই? আল্লাহরে ধরিবাল্লাই। সাজ্জিলাম যে তো খোদা ফইজ্জন্ত ফোঁছিবাল্লাই, জন্নতর নিয়ামত ফাইবাল্লাই তো ন। হয় যে আঁই কি গইজ্জি, উডি গেই মসল্লাত্তুন। উডিয়েরে না, অলা ঘরত যাই, কিচেন রুমত যাইয়েরে হয় যে আঁই আর ফজর গইজ্জুম দি নাই, ফোঁয়াইত্তে গরি এলে। আঁর ঘরর হাম গরি এলে। ওমা, 2 মিনিট যাইতে না যাইতে হাম গরির, বাম হাঁদত আইয়েরে শয়তান বিশ্বাস। আইয়েরে কি হয়? অ রাবিয়া বসরি, অ রাবিয়া বসরি, দুনিয়া লই ফঅল অইয়ুত যে জাহান্নামত জ্বলিবি। আল্লাহরে ন ডাকর, আল্লাহরে ন ডাকর, আল্লাহর মসল্লাত্তুন উডি গেইয়ুস। দুনিয়ার হাম গরর, এই দুনিয়ায় তোরে জাহান্নামত লই যাইবো। ইয়া তো আঁই জাহান্নামর ডরে ন গরিজ্জি। এহন আঁই আঁর দিল্লানরে খোদামুখী গরিত ন ফারির। অয়তো জন্নতর লালচ দেহাই, না হয় জাহান্নামর কি দেহাই, ভয় দেহাই। তো আঁই চিন্তা গইল্লাম যে না, আঁই চাইর যে হারে, আল্লাহরে, মালিকরে, আঁই জন্নত ইয়ানও রাইত্তাম ন, জাহান্নাম ইয়ানও রাইত্তাম ন। দোনোয়ান জ্বলাই দিয়ুম, এবার হইয়ুম যে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। তহন আঁরে জন্নতর লালচ দিত ন ফারিবো, জাহান্নামর ভয়ও দেহাইত ন ফারিবো। তহন মালিক হইবো যে বন্দা, বন্দা, আঁই হইয়ুম যে মওলা, মওলা। جنت و دوزخ سے یا رب کیا کروں، آرزو ہے میں تجھے دیکھا کروں۔ حور غلماں جتنی نعمت ہائے تو، سب سے بڑھ کر نعمت دیدار تو۔ আঁর দাদি রহমতুল্লাহ আলাইহি জিকির গইত্তো আলি, লা ইলাহা ইল্লাল্লাহ ধাক্কা দিতো। লা ইলাহা ইল্লাল্লাহ। আঁই একদিন হই যে ইল্লা না, ধাক্কা হা দিয়ন, অনত্তু হষ্ট অয়। হয় যে আঁত্তু লাগে যে ইল্লাল্লাহ হইবার সময়দি আঁর কলবত্তুন গুনাহ বিয়াগিন ঝরঝর ঝরঝর গরি ফইত্তে থাকে। এতল্লাই আল্লাহরে ডাকিবেন। আল্লাহরে ডাকিলি আল্লাহর ডর ইয়ান দিলত বইয়্যি। আল্লাহর ডর ইয়ান যেন দিলত বইয়্যি, ফোঁয়ারা ফোঁয়ারা আল্লাহর এক্কান মহব্বত তৈয়ার অয়। আল্লাহর এক্কান কি তৈয়ার অয়? মহব্বত তৈয়ার অয়। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। 100 বার হইলে আল্লাহর পয়গম্বর ফরমাদ্দে 4 লক্ষ গুনাহ মাফ অইয়্যে। সুবহানাল্লাহ। 4 লক্ষ ফজিলত আমলনামাত লেখি দিয়ে, 4 লাখ মর্তবা বলন্দ অইয়্যে, 4 লাখ, 4 লাখ, 4 লাখ, ক লাখ অইয়্যে? 3 চাইরে 12 লাখ। আইচ্ছা, ফজিলত ফাইলাম, আমলনামা বলন্দ মর্তবা অই রাখন, কিয়ামতর মাঠত ফাইয়ুম এতাল্লাই। অন্তত 4 লাখ গুনাহ মাফ অইলে, আঁরা ফত্যেক দিন যদি 1 মিনিট লা ইলাহা ইল্লাল্লাহ হই, 4 লক্ষ গুনাহ মাফ অইলে, গোডা দিনে কি 4 লক্ষ গুনাহ অর না? গুনাহ অর, গুনাহ ন অর হইলে গুনাহ অইবো। গুনাহ ন অর যেইল্লা হনো মানুষ গরি দক, বেয়াগ্গুন আমিন হন। আল্লাহ আঁরার ওয়াদারে, আঁরার ওয়াদার অটল গরি দক, বেয়াগ্গুন আমিন হন। আঁই ওয়াদা গইল্লাম, ইনশাআল্লাহ, আঁই যদি উঁচা আকলে থাইক্কুম, অনরার ফঅন আঁই আমল গইজ্জুম। ফাইজ্জুম না বেয়াগ্গুন ইনশাআল্লাহ? 1 মিনিট দরুদ শরীফ ফরিবেন। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। هر که باشد عامل صلوا مدام، آتشِ دوزخ شود بر وی حرام। হনো উম্মতে দরুদ শরীফ ফরইন্যা অইলে আল্লার পয়গম্বর ফরমার যে ইবার জাহান্নামর আগুন হারাম। জাহান্নামর আগুন কি? হারাম। সে হন তো দুনিয়ার এই নিয়ামত, লাইট জ্বলের যে, মাইক চলের যে, এই গাছ-গাছালি ইন বিয়াগিন হার উসিলে ফাই? হার উসিলে ফাই? মুহাম্মাদুর রাসূলুল্লাহ। এই আল্লার পয়গম্বর হক আদায় গইল্যে, তইলে আঁর আমলনামার নিচে দিয়েরে মেড ইন মদিনার সিল থাকিবো। বউল্লা সম্পর্ক ভালা থাকিলে অউর বাড়িত কুরো জরাইবো। বউল্লা সম্পর্ক ভালা নাই, অউর বাড়িত হনো দাম নাই। যিবা বউরে ফিডে অউর বাড়িত যায়, ইবার ঘর দরজা খোলের না? ন খোলের। কিয়া? ইতারে মাইয়াফোয়া অনে ফিডিবেন, ইতার বাড়িত কুরো গোস্ত কেনে হাইবেন? তদ্রূপ আল্লার পয়গম্বরর লগে মহব্বতর সম্পর্ক অইলে আল্লায় হইবো যে তুঁই আঁর বান্দা, আল্লায় বান্দা বুলি হইলে আর কিছুর দরকার নাই। ইন বিয়াগিন গরিজ্জে আল্লায় আঁরে বান্দা হইবাল্লাই, আঁরে বান্দা হইলে মালিকে আর কিছুর দরকার নাই। আল্লার পয়গম্বরর সুপারিশ ফাইবাল্লাই, মেড ইন মদিনার সিল ফরিবাল্লাই কি হইয়ুম? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ফাইজ্জুম না ইনশাআল্লাহ? এক্কান মিনিট ফইল্লে 100 বার দরুদ শরীফ অইবো, এক্কান মিনিট লা ইলাহা ইল্লাল্লাহ হইলে 100 বার লা ইলাহা ইল্লাল্লাহ অইবো, 1 মিনিট দরুদ শরীফ ফইল্লে দরুদ শরীফ 100 বার অইবো। 100 বার দরুদ শরীফ ফইজ্জে, আল্লার পয়গম্বরে ফরমাজ্জে, একবার হনিকিয়া দরুদ শরীফ ফইজ্জে, জাহানপুরত্তুন আব্দুল্লাহর ফোয়া আব্দুর রহমানে অনর রুমে দিয়েরে একবার দরুদ শরীফ ফইজ্জে, ইয়া রাসূলুল্লাহ, হয় যে রহমতর ফেরেশতায় জান্নাতর আল্লাহ রওজে আকদসর মধ্যে দিয়েরে আল্লার পয়গম্বররে হঅনর বাদে আল্লার পয়গম্বরে ওই ফেরেশতা ইবারে জোয়াব দে যে, রহমতর ফেরেশতা, আঁর উম্মত ইবাল্লাই, আব্দুল্লাহর ফোয়া আব্দুর রহমানল্লাই একবার দরুদ শরীফর বদলা 10খান রহমতর দোয়া ফোঁছাই দঅ। আঁই ফইজ্জি যে হবার? হবার? একবার। রহমতর ফেরেশতার হানর মধ্যে দিয়েরে গেইয়্যে, রহমতর ফেরেশতায় আঁর হতা ইন লই মদিনা গেইয়্যে, মদিনাওয়ালারে খবর হইয়্যে, মদিনাওয়ালা খবর ফাইয়েরে 10খান রহমতর দোয়া দিয়্যে। আল্লার পয়গম্বরে ফরমাজ্জে, রহমতর ফেরেশতা ইবে বাংলাদেশর জমিনর মধ্যে, পাকিস্তানর জমিনর মধ্যে, ইন্ডিয়ার জমিনর মধ্যে ন আইয়্যে। এই ফেরেশতা ইবে দোয়া ইন লইয়েরে লৌহে মাহফুজত যায়, লৌহে মাহফুজত যাইয়েরে আরশওয়ালা খোদারে হয় যে, আয় বারি তাআলা, অনর আব্দুল্লাহর ফোয়া আব্দুর রহমানে, আল্লাহ আলিমুল গায়ব, এতাল্লাই বাংলাদেশ, ইন্ডিয়া যা ফুদ্দর মফরিন হন ন ফরে, আল্লায় জানে। ইয়া আয় বারি তাআলা, অনর বান্দা আব্দুল্লাহর ফোয়া আব্দুর রহমানে একবার দরুদ শরীফ ফইজ্জে, অনর পয়গম্বররে খবর হইলাম, অনর পয়গম্বরে হইয়্যে যে আঁর উম্মতল্লাই একবার দরুদ শরীফর বদলা 10খান রহমতর দোয়া ফোঁছাই দঅ। আল্লায় দোয়া ইন ফোঁছাইতে ন জানে? জানে ন জানে? ফেরেশতা কিল্লাই হইয়্যে যে সাক্ষী বানার যে আল্লাহ। আল্লাহ কি হয়? ও রহমতর ফেরেশতা, তুঁই সাক্ষী থাকো, আঁর পয়গম্বরে যার উম্মতর দোয়া ফোঁছাইয়্যে, আঁর বান্দা ইবাল্লাই 10খান গুনাহ মাফ গরি দিলাম, 10খান ফজিলত লিখি দিলাম, 10খান মর্তবা বুলন্দ গরি দিলাম। আল্লার ফক্ষত্তুন 10খান, 10খান, 10খান হোয়ান অইয়্যে? 30খান। আল্লার পয়গম্বরত্তুন দোয়া হোয়ান? 10খান। হোয়ান অইয়্যে? হোয়ান অইয়্যে? 40খান। একবার দরুদ শরীফর বদলা। এই হতা ইন আল্লার পয়গম্বরে আসরর নমাজর বাদে মসজিদে নববীর মধ্যে সাহাবায়ে কেরাম অলর সামনে বয়ান গরে, ও আঁর সাহাবা অল, তোঁয়ারা দরুদ শরীফ ফইল্লে আঁর হাছে খবর যাইবো রহমতর ফেরেশতার মাধ্যমে, তোঁয়ারার নাম ইয়ান লৌহে মাহফুজত যাইবো, আল্লাহ তাআলা খুশি অইয়েরে 30খান দিবো। এই হতা হঅনর বাদে সাহাবা ইবা ইবার মিক্কা চায়, ইবা ওইবার মিক্কা চায়, ইবা ওইবার মিক্কা চায়। আল্লার পয়গম্বরর চেহারা মলিন অই গেইয়্যে, আল্লার পয়গম্বর চেহারা হালা গরি ফেলাইয়্যে, রাগা গেইয়্যে, ওয়াজ বন্ধ। কিয়া? আঁই বয়ান গরির তোঁয়ারার সামনে, তোঁয়ারা আঁর মিক্কা মুতাওয়াজ্জু ন অইয়েরে, তোঁয়ারা একজন আরেকজনর মিক্কা কিল্লাই চঅর? হুজুরর সামনে অইন্য হাম গইল্লে বেয়াদবি ন? হযরতে সালমান ফারসি রাদিয়াল্লাহু তাআলা আনহু ডাইন ফাশত বইস্তো। হুজুররে কি হয়, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরা একজন আরেকজন মিক্কা চাইজ্জি, বেয়াদবিল্লাই ন, অনরে এক্কান হতা হইবাল্লাই। কি হতা? হয় যে আঁই হইজ্জি, আবু বকর হঅনা, আবু বকর হয় যে ওমরে হঅনা, ওমরে হয় যে ওসমানে হঅনা, এইল্লা ঠেলাঠেলি গরিজ্জি অনরে হইবাল্লাই। আল্লার পয়গম্বর ওয়াজ বন্ধ গরি দিয়্যে, ওয়াজ বন্ধ গরি দিয়ানর বাদে সালমান ফারসি বুড়া আছিল, বুড়ো যে হুজুরে এহতেরাম গইত্তো, সম্মান গইত্তো, মজাক গইত্তো। সালমান ফারসি হয় যে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনত্তুন এক্কান অনুমতি চাইর, আজিয়েত্তুন নমাজ ফইত্তাম ন, কোরআন ফইত্তাম ন, হজ গইত্তাম ন, জাকাত দিতাম ন, রোজা রাইত্তাম ন, জিকির গইত্তাম ন, হনো কিছু গইত্তাম ন। অনে এক্কান অনুমতি দঅন না, এক্কান আমল গইত্তাম। আমল ইয়ান কি? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লার পয়গম্বরর চেহারা সাদা অই গেইয়ে, যিয়ান পেরেশান আছিল ইয়ান গেইয়ে গই। এবার হাঁসিয়ারে হয় যে, "ও সালমান ফারসি, কিয়া? ইয়ান কিল্লাই গইত্তা, আল্লার ফরজ বিধান কিল্লাই বাদ দিতা?" ইয়া রাসূলুল্লাহ, আঁর নাম্মান অনে দুনিয়াত্তুন যঅনর বাদে রওজে আকদসর মইধ্যে অনর সাম্মে যাইবো, যাইবো যে যেইল্লে তেইল্লে মাইনষর দি ন, রহমতর ফেরেস্তার মাধ্যমে যাইবো। রহমতর ফেরেস্তা ইবে দুনিয়ার জমিনত থাইক্তো ন, যাইবো যে আরশর মইধ্যে, আরশওয়ালা খোদার কাছে রহমতর ফেরেস্তা আঁর নাম ফোঁছাইবো। আল্লাহ পাক সুবহানাহু ওয়া তাআলা বদলা দিবো 30 খান, অনে দোয়া দিবেন 10 খান। আঁরাত্তে মনে হঅর যে অনর কাছে আঁরার নাম্মান যাই যাইয়েরে জিন্দা থাকক। আল্লার পয়গম্বর হাঁসিয়েরে কি হয়? ও সালমান ফারসি, কিয়ামতর ময়দানত হনো নবী পয়গম্বরর সদ্দারি মাতবরি ন চলিবো। কিয়া? আঁই শুধু রসুলুল্লাহ ন, আঁই হাবিবুল্লাহ। আঁই শুধু রসুলুল্লাহ ন, আঁই হাবিবুল্লাহ, আল্লার দোস্ত। আঁই হঅন বাদে কিয়ামতর ফয়সালা শুরু অইতো ন। আঁর লয় আল্লার লয় রহমতর ইত্তেসাল যেঁত্তে অইবো, আঁর আশেক অলল্লাই, দরুদ ফরইন্না অলল্লাই জন্নতর মইধ্যে বিল্ডিং তৈয়ার অইবো। এতাল্লাই ফত্যেক দিন এক্কান মিনিট আসরর নমাজ ফরি ফাইল্লে ভালা, যে হনো সমর মইধ্যে এক্কান মিনিট বাইর গরি কি হইবেন? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ফাইজ্জুম না ইনশাআল্লাহ? ফাইজ্জুম না ইনশাআল্লাহ? আল্লাহ, আইয়ুন, 2 মিনিট গেইয়ে, আর এক্কান মিনিট ঘুম যাইবার আগে আগে, ফত্যেক দিন রাতি অক, দিনত অক, ঘুম যাইবার আগে আগে গইজ্জুম, কি হইয়ুম? আল্লাহ, অনরে ফাইবাল্লাই লা ইলাহা ইল্লাল্লাহ হইলাম, অনর পয়গম্বরর সিল ফরিবাল্লাই, উম্মত হইবাল্লাই দরুদ শরীফ ফইজ্জিলাম। আখেরি জমানাত আইস্যি, গুনা ছাড়া চলি ন ফারি। আল্লাহ, সারেন্ডার গইল্লাম, আঁরে এক্কানা মাফ গরি দঅন, আঁরে এক্কানা মাফ গরি দঅন। আরবি কি? আস্তাগফিরুল্লাহ, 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 আস্তাগফিরুল্লাহ। আঁরে আল্লাহ কি গরি দঅন? আল্লাহ আঁরে, আল্লাহ আঁরে মাফ গরি দঅন, আল্লাহ আঁরে মাফ গরি দঅন। আঁর দাদি রহমতুল্লাহ আলাইহি হয় যে, ওয়া, ফারাইল্লে চাচা উগ্গাত্তুন 1000 টিঁয়া কর্জ লইয়্যো, টিঁয়া ইউন দিত ন ফারর। বাজারত লক ফাইয়্যো, ও চাচা, আঁই টিঁয়া ইউন দিত ন ফারির, মাফ গরি দঅন। মসইদর দুয়ারত লক ফাইয়্যো, ও চাচা, মাফ গরি দঅন। ফৌর ঘাঁডর লক ফাইয়্যো, ও চাচা, মাফ গরি দঅন। বিলর লক ফাইয়্যো, মাফ গরি দঅন। ঘাঁডর লক ফাইয়্যো, হাঁডর লক ফাইয়্যো, মাফ গরি দঅন। চাচা ইবে মাফ গরের ন। হইতে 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 আতিক্কে গোস্সা উইট্টে। ও ভাইফুত, তুই যেতবার চাচা ডাকর, আঁর ভাইফুতে আঁরে চাচা ন ডাকে। আঁই চাইলাম যে তোরে মাফ গইত্তাম ন, এতবার যেত্তে মাফ চাইলি, যা তোরে মাফ গরি দিলাম। আঁর লয় চাচার লয় মালিকানা সম্পর্ক নাই, আছে না? নাই। আল্লার লয় আঁর লয় মালিকানা সম্পর্ক। আল্লারে ন দেকি, আল্লার জাহান্নাম ন দেকি, আল্লার রহমত দিবো যে ইয়ান ন দেকি, বিশ্বাস গইজ্জি। ফত্যেক দিন গুনার ডরে আল্লাহ মাফ গরি দঅন, আল্লাহ মাফ গরি দঅন, আল্লাহ মাফ গরি দঅন। 1 বছর হইলাম, 2 বছর হইলাম, 3 বছর হইলাম, ফত্যেক দিন হইলাম, ফত্যি সপ্তাত হইলাম, ফত্যি মাসত হইলাম। মউতর আগে আগে একদিন নে আল্লাহ হইবো যে, বান্দা, আঁরে ন দেখস, আঁর জাহান্নাম ন দেখস, আজাব ন দেখস, তুই দুনিয়া কবরত আইবার আগে এইল্লে ডরর, যা বান্দা, বেশি গুনা গইজ্জস, তারফরেও মাফ গরি দিলাম। এ কথাল্লাই কি হইয়ুম? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ফত্যেক দিন 3 মিনিট রহমতর ব্যাংকত জমা গইজ্জুম। ফাইজ্জুম না ইনশাআল্লাহ? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। মাঝে মইধ্যে হইয়ুম মুহাম্মাদুর রাসূলুল্লাহ। ফাইজ্জুম না ইনশাআল্লাহ? 1 মিনিট অথবা 100 বার। আলা আল্লার পয়গম্বরর দরুদ শরীফ ফইল্লাম, মেড ইন মদিনার লইবাল্লাই, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হ মিনিট গেইয়ে? 2 মিনিট গেইয়ে। 1 মিনিট হইয়ুম আল্লাহ মাফ গরি দঅন, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। গুনা মাফ লইলাম, দরুদ শরীফ ফইল্লি, মেড ইন মদিনার সিল লইলাম, মালিকর লয় সম্পর্ক গইল্লাম। যদি আল্লাহ মাফ গরি দিয়ে যায়, আল্লার পয়গম্বরর উম্মত হইয়ে যায়, আল্লাহ বান্দা ন হইয়েরে আর হনো রাস্তা নাই। কিয়া? মালিক বাদে আর কেউ নাই। আলাইয়ুন আঁত্তে লা ইলাহা ইল্লাল্লাহর মহব্বত কেন অইবো? দরুদ শরীফর মহব্বত কেন অইবো? ইস্তেগফার ফরিবাল্লাই আল্লার হাছে ডর কেন আইবো? আল্লাহ কি হয়? ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ। আল্লার ডর ইয়ান আইবাল্লাই শর্ত কি? ওয়া কুনু মাআস সাদিকিন। আল্লাহ হয় যে, আল্লার বন্দা অলর লগে সম্পর্ক গরো, আল্লার আশেক অলর লগে সম্পর্ক গরো। যদি আল্লার আশেক অলর হাছে আসা যাওয়া গরো, মহব্বতর সম্পর্ক স্থাপন গরো, আসা যাওয়া গইত্তে গইত্তে হুজুর ইবার লগে, শেখ ইবার লগে, ফীর ইবার লগে, বুজুর্গ ইবার লগে, নেককার ইবার লগে, দিনদার ইবার লগে আসা যাওয়া সম্পর্ক অইতে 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 আল্লার রসুলর মহব্বত আইবো, আল্লার মহব্বত আইবো। যদি কলবর মইধ্যে তারার ডর মহব্বত দুনুয়ান গুল্লি অই যায়, মুখ দিয়েরে আল্লার নাম বাইর অইবো, পয়গম্বরর সুন্নত জিন্দা অইবো। دمِ عارف نسیمِ صبحِ دم ہے، اسی شیرِ شہِ ما نامِ نم ہے۔ دمِ عارف نسیمِ صبحِ دم ہے، اسی شیرِ شہِ ما نامِ نم ہے۔ শুধু আঁরা অনরা ন, হযরত বাবুনগরী হারুন সাব রহমতুল্লাহ আলাইহি গেইল যে হাটহাজারীর বরমানা সাব হুজুর রহমতুল্লাহ আলাইহির হাছে কি গরিবেল্লাই, বায়াত অইবেল্লাই, সবক লইবেল্লাই। হারুন সাব রহমতুল্লাহ আলাইহি গেইল যে মুফতি আইজুল হক সাব রহমতুল্লাহ আলাইহির তাআল্লুক গরিবেল্লাই। হযরত নানপুরি সাব রহমতুল্লাহ আলাইহি এই কমিটাডর ভিতরে, এত দূর আঁরার বাড়ি, এত্তুন গেইল যে ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহির হাছে, হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহির হাছে, হাটহাজারীর বরমানা সাব হুজুর রহমতুল্লাহ আলাইহি দিলর কলবর মইধ্যেরে মালিক বোয়াইবেল্লাই, ইল্লাল্লাহ জিকির বোয়াইবেল্লাই গেইল যে রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির দরবারত। এই আলেম অলর লগে সম্পর্ক অইলে আল্লার ডর ইয়ান দিলত গল্লয়, মহব্বত অইলে আল্লার মহব্বত ইয়ান দিলত গল্লয়। আল্লাহওয়ালা অলর, আল্লার আশেক অলর, আল্লার জাকের অলর নিঃশ্বাস যিবা বলে উঅর মিক্কেত্তুন নিচর মিক্কে আইয়্যে, এই বাতাস ইবা যেড়ে যেড়ে লাগে, ইবার মইধ্যে আর হেদায়েত লুকায়িত থাকে। دمِ عارف نسیمِ صبحِ دم ہے، اسی شیرِ شہِ ما نامِ نم ہے۔ খাজা আইজুল হাসান মজজুব ডিসি আছিল, ডিসি, 1700 টিঁয়া বেতন আছিল তৎকালীন সময়, সেই জমানাত। হযরত থানভী রহমতুল্লাহ আলাইহির দরবারত গেইল যে, আল্লাহ, আঁই ডিসি মিসি বিয়াগিন ঠিক আছে, আঁত্তে দুনিয়ার চাকচিক্য বিয়াগিন আছে, মগর আঁত্তে লাগের যে মওত অইলে আঁই হন অবস্থা অইবো। আল্লাহ, হযরত থানভী রহমতুল্লাহ আলাইহির দরবারত গেইল বলে আসা যাওয়া গইত্তো, বায়াত ন অয়। কিছুদিন যনর বাদে একদিন্নে বলে হযরত থানভী রহমতুল্লাহ আলাইহি ঘরত্তুন হানা খাত আইয়্যের, মাঝখানদি উডান, উডান ইয়ানর বাড়াইয়েরে চতুরত গল্লর, হাছারিত গল্লর, হানা খাত গল্লর। খাজা আইজুল হাসান মজজুব রহমতুল্লাহ আলাইহি গুল্লই দরজা দিয়েরে ফরি বাইন্দা যেত্তে থানভী রহমতুল্লাহ আলাইহিরে দেইক্যে, চতুরর দরজাত বলে ধরত গরি ফরিয়েরে বেহুঁশ অই গেইয়্যে। হুঁশ গইজ্যে, এত বড় ডিসি, পুলিশ প্রশাসন লইয়েরে গুল্লই তো। হয় যে হুঁশ অনর বাদে, আঁই বউত দিন আসা যাওয়া গইজ্যি, থানভী আলাইহির রহমতরে দেইক্যি, মগর এইল্যা হাছত্তুন ন দেকি, দূরত্তুন ফুন্নি। যেত্তে আঁই ঘরত্তুন বাইর অইয়েরে ফরি বরাবর খেয়াল গইজ্যি, আঁই খোয়াল বরাবর আঁই দেইক্যি যে হযরত থানভী রহমতুল্লাহ আলাইহির চেহারাত্তুন, মুখত্তুন, মাথার উদ্দিত্তুন এক্কান আসমান ফইয্যন্ত হালা জিরকির মতো আগুনে চিরচিরাই উডের। হয় যে কি দেইক্যি আঁই হইত ন ফারি, আঁত্তে লাইগ্যে যে আসমান ফাড়িয়েরে আরশ ফইয্যন্ত দেহা যার। অ দোস্ত, এই খাজা আইজুল হাসান মজজুব বলে এদ্দুর লম্বা দাড়ি, শার্ট মার্ট বেয়াগিন গেইয়্যে, সরি বেয়াগিন গেইয়্যে, জুব্বা গাত দের, শেষ রাতিয়া উডিয়েরে আল্লার দরবারত বলে গুজরি গুজরি হাইন্তো যে, হযরত থানভী রহমতুল্লাহ আলাইহির দরবারর মইধ্যে বেয়াগুন আলেম মুরিদ, শুধু ছোড়খাড়ো আলেম ন, বুখারী ফরাইয়্যা, মুসলিম শরীফ ফরাইয়্যা, সিহাহ সিত্তার হাদিস ফরাইয়্যা, এইল্যা ইন বেয়াগুনর আওয়াজ যেদ্দুর অইতো, খাজা আইজুল হাসান মজজুব রহমতুল্লাহ আলাইহির জিকিরর আওয়াজ বলে ফুরা খানাকা গুজরি গুজরি হাইফতো। উগ্গা ইংরেজি শিক্ষিত মানুষ আল্লাহওয়ালা অলর হাছে গেইয়্যে যে শুধু, এখনো বেশি মহব্বত ন অয়, শুধু আল্লাহওয়ালা অলর লগে সোহবত ফাইয়েরে। এই খাজা আইজুল হাসান মজজুবর হতা ন হইলে হনো আল্লার ওলির ওলিগিরি চইলতো ন। এতাল্লাই আল্লাহওয়ালা অলরে মহব্বত গরিবেন, আসা যাওয়া গরিবেন, তারার লয় সম্পর্ক অইলে জিকির ভালা লাইবো, তসবিহ ভালা লাইবো, নামাজ ভালা লাইবো। এখন রজব মাস আর 2-4 দিন আছে, শাবান 30 দিন। আঁরার মুরুব্বি অলর হুকুম অইয়্যে যে রজব মাসর মইধ্যে সূর্য উডনর বাদে দুই রাকাত এশরাক ফরিবার অভ্যাস গরো। 10টা বাইজ্যে, 9:30টা বাইজ্যে, 10:30টা বাইজ্যে, 10:45টা, এই 1 ঘন্টা 1.5 ঘন্টা ইয়ানর ভিতর 12টা বাজে ন আবার। দুই রাকাত চাশতর নামাজ ফরো। যদি চাশতর নামাজ ফরি, আল্লার পয়গম্বরে ফরমাদ্দে, 360 গিরে আছে, 360 গিরে ইন বেয়াগ্গুনর হক আদায় অইবো। অর্থাৎ দুনিয়াবি লাভ অইয়ে যে বেরামত্তুন মুক্ত অইবো। মাগরিবর নামাজ ফইল্লাম, মাগরিবর নামাজ ফরে দুই রাকাত, দুই রাকাত, দুই রাকাত, ছয় রাকাত আওয়াবিন ফইল্লাম। আল্লার পয়গম্বরে ফরমাদ্দে, 12 বছর এক উজু দি এক মসজিদত, 12 বছর এক মসজিদত এক উজু দি লাগাতার এতেকাফ গইল্লে যেতাক্কিন সওয়াব, ছয় রাকাত আওয়াবিন ফইল্লে এতাক্কিন সওয়াব আমলনামাত লেখি দিবো। আঁর দাদি রহমতুল্লাহ আলাইহি হইতো যে, বা, ইন হঁত্তে গরিবে যে রজব মাসত, রজব মাসত 30 দিনর মইধ্যে 30 দিন, আজিয়ে এশরাক ফজ্জি, চাশ ফরি ন ফারি হাজর লাই, চাশ ফজ্জি, আওয়াবিন ফরি ন ফারি, আওয়াবিন ফজ্জি, এশরাক ফরি ন ফারি, একদিন ফজ্জি, একদিন ন ফরি গইত্যে গইত্যে 30 দিন অইয়ে। এবার শাবান মাস আইস্যে, শাবান মাসর মইধ্যে আলা অভ্যাস শুরু গরন। কি অভ্যাস? ফোঁয়াইত্তে আজানর আধা ঘন্টা আগে উডি, উজুয়ান বানাই, দুই রাকাত, দুই রাকাত, চাইর রাকাতর নাম তাহাজ্জুদ। তাহাজ্জুদর অভ্যাস গরো, তো 30 দিন শাবানর, একদিন ফাজ্জি, একদিন ন ফারি, একদিন ফাজ্জি, একদিন ন ফারি। রজব মাসত এশরাক আওয়াবিনর ট্রেনিং দিলাম, শাবান মাসত কিয়র ট্রেনিং দিলাম? কিয়র ট্রেনিং দিলাম? তাহাজ্জুদর ট্রেনিং দি। এবার রজবও গেইয়ে, শাবানও গেইয়ে, কি মাস আইস্যে? কি মাস আইস্যে? রমজান। ফোঁয়াইত্তে ভাত খাইবাল্লাই উডন ফরিবো, ন খাইয়েরে উফায় নাই। উঠ্যুম যাছা, 20খান মিনিট আগে উডিলে, উজু বানাই চাইর রাকাত তাহাজ্জুদ ফইল্লাম। হয় যে রমজান মাস তাহাজ্জুদর অভ্যাসর মাস ন, এশরাক আওয়াবিনর অভ্যাসর মাস ন, ইন অভ্যাস অইয়ে যে রজব শাবানত, রমজান মাস অইয়ে যে চকুর ফানি ঢালা ফেলাইয়েরে গুনা মাফ লইবার মাস। রমজানর মইধ্যে এক্কান আল্লাহ তাহাজ্জুদ ফইল্লাম কি মাফ গরিবাল্লাই? কি মাফ গরিবাল্লাই? গুনা মাফ গরিবাল্লাই। রোজা রাক্কি, গুনা মাফ গরি দন। সেহরি খাই, গুনা মাফ গরি দন। তা ইফতারি গজ্জি, গুনা মাফ গরি দন। এশরাক ফজ্জি, গুনা মাফ গরি দন। জোহরর নামাজ ফজ্জি, গুনা মাফ গরি দন। কোরআন খতম গজ্জি, গুনা মাফ গরি দন। আত্মীয় স্বজনর ইফতারি দি, গুনা মাফ গরি দন। মা বাপ মরি গেইয়ে, মাইনষরে দান সদকা গজ্জি, জকাত দি, ফিতরা দি, এন আমালে সালেহা গজ্জি রোজার মাসত। ইন বিয়াগিনর বদলা এক্কান জিনিস মাফ লন ছাড়া দুইয়ান নাই। শুধু রমজান মাসত এক্কান, ইন বিয়াগিন রজব শাবানর ট্রেনিং দিয়েরে জমা গজ্জি যে রমজানত ফরিপূর্ণ গরিবাল্লাই। ফরিপূর্ণ গরনর বাদে কি গইজ্জুম যে রমজান মাসত মাফ লইয়ুম যে অভ্যাস গইজ্জুম যেন। আঁরা বুঝি থাকি যে কোরআন শিক্কুম যে রমজানত, এশরাক ফইজ্জুম যে রমজানত, তারাবি ফইজ্জুম যে রমজানত, ইন বিয়াগিন জমা গইজ্জুম যে রজব শাবানত। রমজানর মইধ্যে শুধু এক্কান কি? মাফ লন। কি লন? মাফ লন। এই রমজান আইস্যে, রজব গল্লইয়ে, আর 5-7 দিন, অন্দি 30 দিন, এই 35 দিন, 37 দিন যদি অভ্যাস গইজ্জি যায়, রমজান 30 দিন ফরিপূর্ণ গরন যাইবো, বিয়াগিন একত্রিত অইলে আল্লাহ তাআলা মাফ গরি দিবো। اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. বাংলা হইবেন, যদি আরবি হষ্ট অই যায়। আল্লাহ রজব শাবানর ফজিলত বরকত দন। আল্লাহ রজব শাবানর ফজিলত বরকত দন। আল্লাহ আঁরে রমজান ফইয্যন্ত ফোঁছাই দন। দুইও শব্দ হইলে অইবো। আল্লাহ রজব শাবানর ফজিলত বরকত দন। আল্লাহ আঁরে রমজান ফইয্যন্ত ফোঁছাই দন। ফাইজ্জুম না দুয়ো শব্দ হইত? রজব শাবানর ফজিলত বরকত দন, রমজান ফইয্যন্ত ফোঁছাই দন। ইয়ান অইয়ে যে এই 35 দিন। আর ফুরা জিন্দেগির লাই 3 মিনিট আল্লাহর রহমতর ব্যাংকত জমা গইজ্জুম। ফাইজ্জুম না ইনশাআল্লাহ? কি হইয়ুম? লা ইলাহা ইল্লাল্লাহ। হত বার? 100 বার। 30 দিনে 3000 বার জমা অইয়ে। 30 দিনে 3000 বার অইয়ে, একে 4000 অইলে, 100তে 4 লাখ অইলে গুণ দন। ফত্যেক দিন দরুদ শরীফ ফইল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 1 মিনিট, 1 মিনিট আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, 3 মিনিট রহমতর ব্যাংকত জমা গইজ্জুম। আর 24 ঘন্টার হায়াতত্তুন 3 মিনিট রহমতর ব্যাংকত জমা অইয়ে, 100 বার লা ইলাহা ইল্লাল্লাহ জমা অইয়ে, 100 বার দরুদ শরীফ জমা অইয়ে, 100 বার আস্তাগফিরুল্লাহ জমা অইয়ে। যদি আল্লাহ মাফ গরক, হঠাৎ মউত অই যায়, তওবা ফরিবার চিন্তা নাই, ফত্যেক দিনর ইস্তেগফার জমা আছে। এহন সকরাতর মউত আছে না? নাই তো? তওবা ফরিলে উজুর আনিবার সময় দেন না এহন? নাই। এতাল্লাই ফত্যেক দিন ইস্তেগফার জমা গইজ্জুম, ফাইজ্জুম না ইনশাআল্লাহ? ফত্যেক দিন দরুদ শরীফ জমা গইজ্জুম, ফাইজ্জুম না ইনশাআল্লাহ? ফত্যেক দিন লা ইলাহা ইল্লাল্লাহ জমা গইজ্জুম। মা বইন অলরে হইবেন যে দুই ফাতা অইলেও, এক ফাতা অইলেও কোরআন তেলাওয়াত গরিবাল্লাই। ফাইজ্জুম না ইনশাআল্লাহ? ফাইজ্জুম না? আল্লাহ আঁরে আমল গরিবাল্লাই তৌফিক দক, বেয়াগ্গুনরে আমল গরিবাল্লাই তৌফিক দক। আঁত্তু মগরিবর নমাজ ফরি এক্কান জানাজা ফরন ফরিবো, কমিটির ডাকত আঁই এক্কান যাইয়ুম, দোয়া গরি। الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين. এ আল্লাহ, ইয়া আরহামার রাহিমিন, যা হতা হইলাম আঁরে আমল গরিন্নে বানাই দন ইয়া আল্লাহ। বেয়াগ্গুনরে আমল গরিন্নে বানাই দন ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আজিয়ার জলসা কবুল ফরমান ইয়া আল্লাহ। আজিয়ার জলসা কবুল ফরমান ইয়া আল্লাহ। আজিয়ার জলসা কবুল ফরমান ইয়া আল্লাহ। আল্লাহ, যারা হষ্ট গইজ্জে, মেহনত গইজ্জে, তারার দুনিয়া আখেরাত ভালা গরি দন ইয়া আল্লাহ। এই মসজিদর মুসল্লি অলরে কবুল গরন ইয়া আল্লাহ। ইমাম, মুয়াজ্জিন, খতিব বেয়াগ্গুনরে কবুল গরন ইয়া আল্লাহ। যারা সম্পৃক্ত আছে বেয়াগ্গুনরে কবুল গরন ইয়া আল্লাহ। আল্লাহ, এই জলসার ফিছে দিয়েরে আল্লাহ, কবরস্থানর মইধ্যে আঁরা বেয়াগ্গুনর মুরুব্বি অল শুরু অই, আল্লাহ, দুনিয়ার বেয়াক্কর খবর লইত্তারে, দুই আত নিচে কবরর খবর লই ন ফারি আল্লাহ। অনর হাতত সুপর্দ গরির, অনর রহমতে লালন ফালন গরন ইয়া আল্লাহ। কিয়ামত ফইজ্জন্ত সুক্কুর ঘুমত রাখন ইয়া আল্লাহ। কিয়ামত ফইজ্জন্ত সুক্কুর ঘুমত রাখন ইয়া আল্লাহ। কিয়ামত ফইজ্জন্ত সুক্কুর ঘুমত রাখন ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরা যারা হাত তুল্লি, আঁরার মুরুব্বি যেরা যেরা শুরু অই, আল্লাহ, বেয়াগ্গুনর কবরর মইধ্যে সওয়াব ইন ফোঁছাই দন ইয়া আল্লাহ। নূর রহমতে ভরি দন ইয়া আল্লাহ। বেহেশতর বাগান বানাই দন ইয়া আল্লাহ। জান্নাতুল ফেরদৌস নসিব ফরমান ইয়া আল্লাহ। হনো হক আদায় গরি ন ফারি ইয়া আল্লাহ। অনর হাতর মইধ্যে রহমত ভিক্ষা চাইর ইয়া আল্লাহ। অনর হাছে দরখাস্ত, অনর রহমতে লালন ফালন গরন ইয়া আল্লাহ। আয় আল্লাহ, যারা অসুক্কা আছে বেয়াগ্গুনরে শেফা দন ইয়া আল্লাহ। যারা অসুক্কা আছে বেয়াগ্গুনরে শেফা দন ইয়া আল্লাহ। বেয়াগ্গুনরে নেক হায়াত দন ইয়া আল্লাহ। এই এলাকার বউত মানুষ দেশ বিদেশে আছে আল্লাহ, বেয়াগ্গুনর কাজ কারবারত বরকত দন ইয়া আল্লাহ। বেয়াগ্গুনর কাজ কারবারত বরকত দন ইয়া আল্লাহ। বেয়াগ্গুনর কাজ কারবারত বরকত দন ইয়া আল্লাহ। আঁরা বেয়াগ্গুনর মুবাহ হাজাত ফুরা গরি দন ইয়া আল্লাহ। আঁরার ফুজ্জি অলর কারণে আঁরারে বেইজ্জত ন গইজ্জন ইয়া আল্লাহ। আঁরার কারণে আঁরার ফুজ্জি অলরে শর্মিন্দা ন বানাইয়ন ইয়া আল্লাহ। আঁরার কারণে আঁরার মা বাফরে বেইজ্জত ন গইজ্জন ইয়া আল্লাহ। আঁরা বেয়াগ্গুনর কারণে অনর হাবিবরে শর্মিন্দা ন বানাইয়ন ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, অনর কাছে দরখাস্ত, আঁরা বেয়াগ্গুনর উঅরে অনে রাজি অই যন ইয়া আল্লাহ, অনে আঁরার উঅরে রাজি অই যন ইয়া আল্লাহ। যেতাক্কিন ভালা আছে গইত্তাম তৌফিক দন ইয়া আল্লাহ, যেতাক্কিন খারাপি আছে বেয়াগ্গিন ছাইত্তাম তৌফিক দন ইয়া আল্লাহ। ফত্যেক দিন জিকির গইত্তাম তৌফিক দন ইয়া আল্লাহ, ফত্যেক দিন দরুদ শরীফ ফইত্তাম তৌফিক দন ইয়া আল্লাহ, ফত্যেক দিন গুনাহ মাফ চাইতাম তৌফিক দন ইয়া আল্লাহ। আজিয়ার জলসা নাজাতর উসিলা গরি দন ইয়া আল্লাহ। অনর হাবিবর রওজার মইধ্যে কোটি কোটি দরুদ সালাম হাদিয়া ফোঁছাই দন ইয়া আল্লাহ। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين.